สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะ ที่เข้ามากดติดตาม เข้ามารับชมรับฟังทางช่องของเจ๊ตาพารวยค่ะ ในทางช่องยูทูบ กราบขอบพระคุณหลายๆ ค่ะ เห็นอยู่นี่ประวัติของเลขล็อกโฟกัสค่ะ ล็อกโฟกัสมาแล้วพี่น้องเอ้ย บัดเพิ่นได้มา ทั้งบนทั้งล่าง 725 ค่ะ บนสองตัวเข้าไปตัวเน้นตัวเจาะ แต่เป็น 52 แล้วค่ะ เข้าตัวกลับ ล่าง 37 ตรงๆ แต่บ่แม่นตัวเน้นตัวเจาะ วิ่งรูดเบิ่งเอาพี่น้อง เลขล็อกโฟกัส เบิ่งประวัติเพิ่นจักหน่อย เดี๋ยวแต่ว่าให้เบิ่งตั้งตอนถืกแท้ เจ๊ตาตอนหลุดคือบ่ให้เบิ่งสิว่าเด้ ให้เบิ่งคือเก่าค่ะ ชัดเจน เพิ่นหลุดมาหลายงวดอยู่ค่ะ ของล็อกโฟกัสเนาะ ล็อกโฟกัส เพิ่นหลุดหลายงวดอยู่ มีไผตามบ่น้อ โอ้ บ่ได้ตามแล้ว เจ๊ตาก็หลุดหลายงวดโพดว่าติ มาไปใหม่เนาะพี่น้อง เอฟซีของโฟกัสเนาะค่ะ เข้าไปทั้งบนทั้งล่างค่ะ เข้าไปทั้งบนทั้งล่าง ไผจะตามต่อก็เตรียมแคปหน้าจอเนาะค่ะ เลขล็อกโฟกัสจะเป็นวันที่ 3 วันจันทร์ 2 ทุ่มครึ่งค่ะ เฮามาไปใหม่ เป็นเดือนใหม่แล้วเนาะพี่น้อง เป็นวันจันทร์ เป็นงวดแรกของลาวพัฒนา เดือนพฤศจิกา เป็นวันที่ 3 ของแนวทางลาวพัฒนาเนาะค่ะ ลาวพัฒนาออกวันที่ 3 เป็นงวดแรก เลขล็อกโฟกัสค่ะ ลาวพัฒนา เอาไผจะลุ้นต่อมาค่ะพี่น้อง มาพิจารณาซ้อมกัน เลขล็อกโฟกัส วิ่งรูดค่ะ เพิ่นให้มาวันที่ 3 2 กับ 4 ค่ะ 2 กับ 4 สองตัวสี่หางค่ะ 25 24 48 49 ค่ะ เบิ้ล 22 44 ค่ะ สามตัวสามหาง 248 425 449 ค่ะ วิ่งรูดเพิ่นเด่น 2 รอง 4 ค่ะ เลขล็อกโฟกัส เด่น 2 รอง 4 สองตัวเน้นสองหางค่ะ 24 48 สามตัวหางเดียวค่ะ หางเดียว 248 แคปหน้าจอค่ะ ไผจะไปต่อกับล็อกโฟกัส กราบขอบบุญขอบคุณเลขล็อกโฟกัสหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ มีเข้ามีหลุด พิจารณาเอา เป็นเพียงแนวทางเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน ไผจะไปต่อกับเลขล็อกโฟกัสก็แคปหน้าจอไว้ค่ะ แคปหน้าจอไว้ ไปวันจันทร์เนาะ ไปวันจันทร์ 2 ทุ่มครึ่งค่ะ เอาไปต่อค่ะ ไปต่อ อ.สมใจค่ะ อ.สมใจ เป็นจั่งใดแน่ เอฟซี อ.สมใจ มีไผได้ไผหมานบ่คะ ได้ก็ดีใจนำเนาะ อ.สมใจ เข้าไป 25 ตัวเน้นตัวเจาะบนเนาะค่ะ 725 บนสามตัว 37 ล่าง 25 ตัวเน้นตัวเจาะเพิ่นพร้อมค่ะพี่น้อง อ.สมใจ มีไผได้ไผหมานบ่เนาะ ตามบ่เนาะ เพิ่นหลุดกะคือว่าล่ะเนาะพี่น้องเนาะ คันแนวทางหลุดต่อกัน เพิ่นก็หลุดหลายงวดอยู่ค่ะ ชัดเจนเนาะค่ะ บ่เป็นหยังเนาะ ให้กำลังแรงใจกันคือเก่ามาแล้วค่ะ ส่งท้ายเดือนตุลาคมเนาะ อ.สมใจจั่งเข้าเนาะ เอามาพิจารณากันใหม่ค่ะ มื้อวันที่ 3 เป็นวันจันทร์ 2 ทุ่มครึ่ง ไปใหม่ไปต่อกับ อ.สมใจ เตรียมแคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น เป็นวันที่ 3 วันที่ 3 เดือนพฤศจิกา เป็นวันจันทร์ค่ะ ลุ้นใหม่เนาะ วิ่งรูดค่ะ อ.สมใจเพิ่นให้มา 3 กับ 9 สองตัวสี่หางค่ะ 39 38 91 90 เบิ้ล 33 99 สามตัวสามหางค่ะ 391 39 383 909 ค่ะ วิ่งรูด เด่น 3 กับ 9 ท่อกันค่ะ วิ่งรูด สองตัวนี้เพิ่นเน้น 39 กับ 90 ค่ะ สามตัวเน้นหางเดียวค่ะ เน้นหางเดียว 909 อ.สมใจค่ะ แคปหน้าจอ ไผจะไปต่อของกับเพิ่นเนาะ กราบขอบบุญขอบคุณ อ.สมใจหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ มาไปต่อค่ะ เป็นของไผ อ.น้อยนำโชค คืนวันที่ 31 ค่ะ มาตัวเดียว 3 ล่างเนาะ อ.น้อยนำโชค 725 สามตัวบน 37 ล่าง เพิ่นเข้าไปสามตัวเดียว สองตัวมาหนึ่งตัวค่ะ อ.น้อยนำโชค สามงวดค่ะ จั่งเข้า 24 เนาะ อ.น้อยนำโชคหลุดไปสองงวดเนาะค่ะ มาไปต่อไปใหม่ เป็นกำลังใจให้กันและกันคือเก่าค่ะ เป็นเพียงแนวทางเนาะ หลุดไปก็กราบขอโทษขออภัยแทน อ.น้อยนำโชคเนาะค่ะ ขออภัยเอฟซีเพิ่น มาไปต่อไปใหม่ กราบขอบบุญขอบคุณ อ.น้อยนำโชคค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดค่ะ วิ่งรูด 8 กับ 0 8 กับ 0 สองตัวค่ะ สองตัวสี่หาง 84 85 09 08 ค่ะ เบิ้ล 88 00 สามตัวสามหางค่ะ 809 085 484 ค่ะ วิ่งรูดเด่นท่อกัน 8 กับ 0 เด่นเท่ากัน เน้น 85 กับ 09 ค่ะ สองตัวเพิ่นเน้นให้เนาะ เน้นสองหาง สามตัว 085 หางเดียวค่ะ อ.น้อยนำโชค ไผจะไปต่อเตรียมแคปหน้าจอ กราบขอบบุญขอบคุณ อ.น้อยนำโชคหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ เอามาไปต่อกันค่ะ ไปต่อ แคปหน้าจอเราไปต่อ เป็นของผู้ใด เป็นของไทยมักหวยค่ะ ไทยมักหวย เพิ่นก็เข้ามาตัวหนึ่งเนาะพี่น้อง เอา เจ๊ตาบ่เขียนให้เพิ่นอีกแล้วพี่น้อง บ่เขียนอีกแล้ว เดี๋ยวเขียนแป๊บหนึ่งก่อนเนาะ เจ๊ตาเจ้าก็ลืมดีเนาะว่าติ ลืม ขอโทษขออภัยค่ะ อันเช็คบ่หมด เช็คบ่ทั่วเนาะ ขออภัยเป็นอย่างสูงค่ะ 725 725 สามตัวบนแล้วก็ 37 ล่างเนาะค่ะ ของไทยมักหวย อันคลิปนี้มีสี่เซียนเนาะค่ะ ไทยมักหวยเพิ่นก็เข้าไปอยู่ อันสองตัวมาหนึ่งตัว สามงวดติดค่ะ สี่เซียนนี่สามงวดติด เจ๊ตาให้เบิ่งพุ้นละ เบิ่งประวัติหมดแล้วเนาะ แล้วก็ของล็อกโฟกัสทั้งบนทั้งล่าง แล้วก็มี อ.สมใจ แล้วก็มี อ.น้อยนำโชค ไทยมักหวยค่ะ สี่เซียน ถ้าชอบคลิปนี้ก็ฝากกดไลค์กดแชร์เนาะพี่น้อง ผู้ใหม่เข้ามาเพิ่งเข้ามาบ่ทันได้กดติดตามเนาะค่ะ ถ้าชอบคลิปนี้ ทางช่องของเจ๊ตาพารวยก็ฝากกดติดตาม แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาเนาะ เอามาไปต่อไทยมักหวยค่ะ ไทยมักหวยลาวพัฒนาวันที่ 3 วิ่งรูดเพิ่นได้ 3 กับ 1 ค่ะ สองตัวสี่หาง 36 37 14 15 เบิ้ล 33 กับ 11 สามตัวสามหางค่ะ 315 136 137 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับไทยมักหวยเนาะ ชอบคลิปนี้ ชอบก็จัด ขัดก็ผ่านเนาะพี่น้อง สี่เซียนเลือกเอา พิจารณาเอา ชอบของผู้ใดเนาะค่ะ ชอบของผู้ใดก็แคปเอาของผู้นั้นเนาะ เป็นเพียงแนวทางค่ะ ครับ ขอโทษขออภัยถ้าแนวทางหลุดไปเนาะ ครับ ขอบบุญขอบคุณไทยมักหวยค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ กับลาวพัฒนาวันจันทร์ 2 ทุ่มครึ่ง โชคดี แล้วก็ให้มีความสุข สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ ฝนมาอีกแล้วเด้อค่ะพี่น้อง มาอีกแล้ว ไปไปมามาเนาะ ปลายฝนต้นหนาว ดูแลสุขภาพกันค่ะ สุขภาพย่อมมาก่อนเสมอ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ